그치 부? 아니야? 맞아? 부분 나 줘. 부분. 지금 보여줄 예정 아니었는데 내가 안고 있었네. 얘가 부예요. 부 인사해봐. 부 인사해봐. 인사. 부예요. 부예요. 해봐. 부예요. 안녕하세요. 무 깼어, 무 깼어. 신나지. 무 신났어. 짱. 피곤해. 이렇게 이러네. 귀가 왜 이렇게 뒤로 가? 너무 귀여워. 좋아. 이제 원스들 그러면은 잘 자요. 잘 자요 내 근소에서 다시 만나요. 안녕. 여기 왔어? 뿌 올라올 거야? 올라올 거야? 올라올 거야. 올라올 거야. 올라올 거야. 올라왔어. 뿌. 인사. 안녕. 야. 아파. 무서워. 안녕. 안 되겠다. 안 되겠어, 나. 아이고. あなたがブー様でございますか、ブー様？ブー様ですか、ブー様？あなたがブー様なのですね。お目にかかれて光栄ですわ、ブー様。ブー様の맞아. 우리가 선물이야? 너 어제 솔직히 서운했어 안 서운했어? 제이 씨도 케이크, 제이가 다현이를 위해 케이크를 많이 내가 내가 카페에 가서 혼자 가서 사. 그래서 냉장고에 있어 언니. 맞아, 나 그래서 왔어. 그래서 언니 물어봤잖아. 너무 맛있겠다. 먹어보자. 근데 우리 먹을 수 있면서 이거 케이크 진짜 우리 노래몰 대박하시라고. 네, 멤버들 다현이 생일이니까. 잘 되지 않을까? 이거 누가 한입 먹었어? 맛있겠다. 난 뭐. 그 쿠키야? 찔방! 이거 맛있어? 나 그거 먹고 싶어. 제이야 잘 먹을게. 먹고 싶어. 나 혼자 그 카페 갔다 우리 이제 왔는데. 그거 안 해? 응. 생일 혼자 갖고 왔어? 나도 케이크를 안 먹었어. 생일 뽀뽀 알아요. 나도 알아요. 이거 뭐 댓글 볼게요. 컴백 스포. 우리 오늘 좀 바빴어. 막 이렇게 하고 오면은. 진짜 바빴잖아. 맞아. 케이크 맛있어. 이거 진짜 맛있어. 아니 아침에 딱 일어났을 때 그 인스타가 너무 감동이었어. 일어나자마자 그게 떠 있어가지고. 몇 시에 일어났어? 오늘 오늘 뭐 했어요? 그래 오늘 생일이니까 오늘 눈뜬 순간부터 지금까지 뭐 했는지 고기가 먹고 싶어가지고 쌈 시켜 먹고 또 엄마가 미역국 계속 끓여줘. 막이 아니라 그거 내 걸 먼저 작업해 놓으신 것 같아. 그 멘트가 잘 붙는 순서. 맞아, 맞아. 멘트가 잘 붙는 순서. 아. 보내주세요. 유튜브 있어요?
유튜브에 왜 유튜브에 나와요? 트위터가 빠르죠? 트위터에 뭐라? 아 오늘 유튜브 알로 그거는 너무 급하게 이렇게 보고 있어. 그 프로그램을 만든 만들면서 촬영과 균형 형태가 안 나와. 그럼 삶은 계란? 야 치우치. 그거 팬에 보냈어. 그거 한번 보여줘. 그러니까 바나나를 빈속에 먹으면 우리 진짜 건강 세븐인데? 100% 주스 먹자. 근데 국물에 염분이 있으면 이제 그것도 거잖아. 근데 신기한데 연분은 피부가 좋아. 내보내야 돼. 라면 먹으면 안 되잖아. 당연하지. 당연하지. 강아지 라면 같은 거 있지 않나 근데? 강아지 떡이랑 케이크 같은 거. 그런 피자도 있어. 근데 우리끼리 있는 느낌이야. 맞아. 댓글 그 뭐지 인상 깊은 댓글 한번 읽어주세요. 그러니까 좀 방송 느낌으로. 오! 다현 씨 읽어줘요. 방송 느낌으로. 우리 매니저님들을 이거예요? 소개하고 매니저 갈 거. 아니에요. 어디 갔지? 이거 내 걸로 할래? 나 얼마 전에 우리 매니저 오빠 칭찬받았어. 전기다. 외국. 택시가 아니고 나연 택시, 다연 택시 이런 게 나오지 않을까? 그럼 사는 거 내 열정이 있어야 우리 돼. 너무 새벽에 나도 이러고 아니 너무 갑자기 가는 거 아니야? 같이 가요. 이거. 제가 나갈 때 이거는 일어나, 1강으로 널렸어. 내가 가져가야지. 조용히. 아 이거 너무 아깝다 이거. 안녕. 안녕.